friends, we are showing a game that is Free Fire. యూట్యూబ్లో పోస్ట్ చేస్తా. That is not Free Fire. This is మాస్ గన్. నా డీటెయిల్స్ అన్ని వాళ్ళకి బాగా తెలుసు. ఆయన నా సూర్య కింగ్ అకౌంటింగ్లో ఉంది. ఇక్కడ ఏమైనా హీరో కట్ చేస్తా మధ్య మధ్యలో కొన్నిసార్లు లోడ్ అవుతుంది. ఫాస్ట్గా లోడ్ అవుతుంది. లోడ్ కానిదా ఇంకా కొంచెం ఒక్క గన్నే ఉంటుంది ఇందులో. వాళ్ళు ఉంటుంది తెలుసా ఈ గన్ను? తెలుసా? అది సరే ఇప్పుడు మేము మారుతున్నాము చూడండి. పైగా ఈ మంచి గన్నురా చూద్దినట్టుండదు. కానీ ఎవరు పైన ఫస్ట్ పైకి వెళ్ళి చూద్దాం. పైన ఎవరున్నారు? ఏ కెమెరా తీసేయరా బాయ్? ఓకే ఉన్నాడు. చంపచ్చు. దానంతట అదే షార్ట్ చేసేస్తుంది, దానంతట అది తీసేస్తుంది, దానంతట అదే కిల్ చేస్తుంది. సారీ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడు వాళ్ళు మనని షూట్ చేసి పడేసారు. మనం వాళ్ళని షూట్ చేసేస్తాం. హెడ్ షాట్. వాడు మనని హెడ్ షాట్ కొట్టినాడు. వాళ్ళ కాడికి షూట్ చేస్తే మనని షూట్ చేసిన వాడే మళ్ళీ ఇప్పుడు చేసినాడు. యాడవి నేను చంపినాడు రా. వాళ్ళు నన్ను చంపినాడు ఫ్రెండ్స్. అందరినీ చంపేస్తున్నారు వాళ్ళు. ప్రో ప్లేయర్, నేను ప్రో ప్లేయర్ అయిపోవాలి. ఇంకా హెడ్ షాట్. అబ్బా పక్కన ఓడింది రైట్. ఆగు, కష్టం మీద ఆడడం తెలుసా? ఏం లేదు, నాకు కష్టం అంటే తెలుసు, ఇష్టం అంటే కూడా తెలియదు. కొన్నిసార్లు వాళ్ళ ప్లేస్లో పోయి కూడా కొట్టచ్చు. ఏం రావుడు బి నేను పెడతాను నాకు మెసేజ్ పెడతానా నాకురా. మేము ఇప్పుడు మెసేజ్ పెడుతున్నాం. వాడి ప్లేస్లోకి వెళ్ళి కొట్టాను, కానీ వాడు మీ ప్లేస్లోకి వచ్చినట్టున్నాడు. అమ్మే ఏమైనా బుల్ల సంచినాడు. ఏమైందా? కెమెరా తీసిరా, కెమెరా తీసి. బా వాళ్ళ ప్లేస్లో పోయి షూట్ చేద్దాం. నువ్వు చెప్పినట్టు వాళ్ళ ప్లేస్లో పోయి షూట్ చేద్దాం. వెనక నుంచి వాళ్ళు మనం చూడకూడదు పోయి చూసినారు అంతే. వాళ్ళు చూడకూడదు.